어떤 느낌일까요? 하나, 둘, 셋. 엄영수 씨가 네. 얼굴에 비해서 네. 코가 크신 분 예. 좋아하는 사람들 많아요. 어우 남자답다. 예, 예. 크고 말이야. 아주 보기 좋아. 그렇지만 욕심도 많고 식탐도 많죠. 그리고 굉장히 자기 중심적이시죠. 그러니까 사람들을 다 휘어잡아야 직성이 풀린다 하시는 분들 대부분 다 코가 왕코입니다. 네, 근데 이제 저희 연구 결과에 따르면 코가 크면 먼지, 입자나 미생물이 몸속으로 들어가는 것을 막아줘서 감기를 비롯한 전염병과 알레르기 질환에는 좀 덜 걸린다고는 합니다. 아, 그래요? 또 콧구멍 크기가 크면 후각이 예민하고 또 호흡이 원활해서 폐 기능의 증진에는 도움이 될 수 있습니다. 그래요. 근데 오늘 사연에서 이 남편이 코를 골다가 응급실을 실려가거든요. 네네. 근데 그건 왜 그런 거예요? 코골이 할 때 기도가 좁아지죠. 뇌혈관에 산소 공급이 되지 않거든요. 그러면 일반적으로 질환이 없는 분들한테는 이게 돌아오는 회복될 수 있는 간단한 일이지만 평소에 당뇨, 고지혈, 고혈압이나 뇌혈관이 어디인가 좀 좁아져 있는 게 있었던 사람한테는 이게 치명적일 수 있죠. 그래서 최악의 경우에는 뇌경색이나 치매를 유발할 수도 있는